나는 재채기를 하면 성별이 바뀐다. 에이츄. 누가 틈새 라면을 끓여 먹어. 에이츄. 아, 다음 스케줄이 뭐더라? 오늘 와줘서 고마워요. 오빠 멋있어요. 오빠 수염 프링글스. 지금 팬들이 너무 많아서 차가 못 가네요. 괜찮아요. 제가 알아서 갈게요. 에이츄. 퇴근하세요. 내린다. 뭐야. 이럴 땐 참 편하다니까. 큰일 날 뻔했다. 재채기 할 뻔했네. 자기야, 이거 떡 좀 먹어봐. 아유, 떡이 왜 이렇게 가루가 많아? 에이츄. 에이츄. 아이 자기야, 방금 그 황지돌 같지 않았어? 그러게. 분명히 방금 본 거 같은데. 다 들려요. 에이츄. 황지돌이다. 오빠 수염 프링글스. 살려주세요.